인연 하얀 한상 은혜 아 야 나온다 이거 뭐야? 엔지 가 한국말로 위로가 되어줘서 고마워 라이브 공연도 좋지만 미라이브와 비캠스를 통해 너희들과 우리의 연결고리가 더 단단해지고 한중 더 가까워진 느낌이야 세이드북 우리에 비해 리더로서 많은 부담감과 책임감을 느끼겠지만 어떤 사각에서든 항상 팀을 위해 노력하는 모습을 보여줬어 멤버 한 명 한 명 절포 살펴주고 팀을 이끌어줘서 너무나 고맙고 범죽해 너는 우리의 영원한 리더이자 멤버이야 파랑, 우리는 너 MS를 보탬하다 세상이 밝아지는 기분을 익혀 우리 내가 말하지 않아도 항상 공연과 모더를 위해 노력하러 이 터는 걸 알아 너는 못했어, 젤비나 항상 우리들을 가장 좋은 모더를 구미느라 열심히 연습하고 노력해 주셔서 고마워 우리는 항상 너를 기다릴 거야 우리는 항상 너를 기다릴 거야 우리 더 좋은 모습으로 만나자 끈성은 잘 하고 건강이 무기해 건강이 무기해 에이스 넌 우리의 영광한 왕자님이야 항상 전 세계에 맹수하소 떠나기 위해 최선을 다해줘서 고마워 너의 응원과 미선은 우리에게 많은 행복을 줬어 지금처럼 힘든 지게도 너머한 마주는 우리에게 흥흥 돼 우리는 항상 너의 사랑을 느끼고 기억할 거야 그 거리에 에이노 우리는 너의 엄청난 음악적 석장을 보았어 랩믹킹, 프로듀싱, 처음, 그리고 다른 음악적 세크들까지 너는 태연한 부분에서 태연한 노력을 보여줬어 음악에 대한 너의 무한한 요정과 잠재력은 빛을 보여줄 거고 우리는 너의 누룩과 작품을 가장 사랑하고 좋아하는 팬이 될 거야 항상 우리를 위해 멋진 음악을 공유해주고 보여줘서 고마워 제이콥 한국이라는 탓에서 새로운 문화에 조금 하느라 많이 힘들었을 텐데 우리 극복하고 비엘이 멤버로서 우리에게 와줘서 고마워 새로운 오늘을 빼고 꺼낸 분 다시 정말 어르신 텐데 우리는 내가 내구보다 열심히 노래에 탓다는 종류를 알고 있어 항상 연기 있는 모습을 보여줬어 고마워 우리는 항상 너의 모든 마가 가세워서 너의 진심과 배려를 묶여 너의 그들은 미소와 눈빛을 우리의 마음을 선택해 만들어 네가 직접적으로 말을 하지 않아도 우리와의 시간을 소중히 생각한다는 점을 알고 있어 어떠한 상관했어도 변하지 않고 진실된 마음으로 우리와 함께 해줘서 고마워 한번 정리하는 하얀 하얀 아찜 목소리 미추 조회 하얀 하얀 노예 재채는 말투와 유머리슴 덕분에 즐겁고 항상 행복해 너의 미소는 너의 중요 사람들까지 행복하게 만드는 효과를 가지고 있어 항상 분위기를 돋보고 그룹의 완벽한 만내가 되어줘서 너무나 고마워. 나이도 하면 우리 댄스에 너무나 소중한 경제들이야. 케이팝으로서 항상 한 꿈은 아니라 리듬으로서 삶에만 늘어내면 되기면 좋겠어. 꼬리는 거야. 나는 저 손가구도 찍을 거야. 꼬리는 것이 항상 잘할 수 없어. 너희들의 삶, 땀, 눈물은 앞으로의 미래의 정권으로 다가갈 거야. 우리는 항상 너희들과 함께할 거고 끝까지 응원할 거야. We love you, baby. 정원히 함께하자. 우리의 빛이 바라라. 저 지금 약간 닭살 놀았어요. 와, 지금 약간 소름 돋았는데 굉장히 감동적인 느낌을 너무 크게 받아서 감사할 따름입니다. 왜? 울었어요? 되게 감동적이네요. 되게 실패했네요. we love you. 시원한 울미랑 This is so touching